嘎吱聲一響，猶如輒輒時光迴廊。梁柱、家具可不是仿古，是貨真價實的徽州傳統建築，讓人置身清朝嘉慶年間。 早期是一個花廳，那在明初的時候是當私塾，那進去它就是感覺它很清靜啊，因為它不是一般早期沒有住，就是沒有住家嘛，所以它整個空間還保存得很好。 天前古佛是緣分的起點。原本經營古董貿易的翁雪琴和夫婿到大陸找建材，卻在黃山腳下和這棟古宅相遇，花了3年將它原封不動搬回台灣。 當人家進來，他的那個氣氛就會特別濃，因為它是原來的東西這樣。 陽光灑落穿透處，原來是天井。傳統徽州建築只有高牆不設窗，採光通風全仰賴它。而老祖宗還想出個妙用。 有一句俗語說「肥水不落外人田」，就指天井，因為它四邊的水都從這邊下來，然後在它這邊會有溝渠啊，它就流到自家的田。 大宅門裡流轉歲月，讓人看著、聽著、感受著。高掛的文字匾切合夫妻倆奉行的價值。 抱樸守素，你有一顆很樸素的心啊，清淨的心啊，明亮的心。 常年茹素的兩人在老宅裡提供懷石素菜，天然的食材，當令的時蔬，自然真誠對待知音。在有200年歷史的老房子裡用餐，絕對是獨特的經驗了。頭家娘，生理好無？生意好嗎？ 很猛猛欸。 很猛猛欸，老闆娘說還可以啦，但絕對是客氣，因為如果不蹭空檔，我們是進不來的。一個角落一杯茶，在這棟獨一無二大陸安徽徽州老宅裡，彷彿連空氣都靜止了。非常巧妙的，真的感覺到慢活的樂趣。生理好無？還猛猛欸。生理好無？還猛猛欸。